మింగమెత్తుకులేదు గాని మీసాలకు సంపెంగ నూనె అన్నట్టే ఉన్నదట ఉప ముఖ్యమంత్రి మల్లుబట్టి విక్రమార్క సారు మాటలు వింటుంటే ఓదికు చెయ్యి సర్కార్ తాన రూపాయి లేదు బీడి బిచ్చం కళ్ళు ఉద్దెరా అన్నట్టున్నదని ఖుద్దు సీఎం సారే చెప్తుంటే దునియా మొత్తం తెలంగాణ దిక్కు చూసేటట్టు ప్రజాపాలన విజయోత్సవాల పండుగ పెట్టబోతున్నారట. తెలంగాణ రాష్ట్రంలో చెయ్యి సర్కారు ఏలువడిలకు వచ్చినాక ఓ దిక్కు రాష్ట్రమంతా ఆగమాగం జగన్నాథం అన్నట్టు అవుతుందని అటు కామన్ పబ్లిక్ కూడా కాంగ్రెస్ సర్కారు పేరింటేనే కస్సు బుస్సు అన్నట్టు ఉన్నారని అంటుంటే ఇప్పుడు పైసల మంత్రి మల్లుబట్టి విక్రమార్క సారు ప్రజాపాలన విజయోత్సవాల పండుగ ముంగటేసుకున్నాడట. ఒదికు ఏలువడిలకు వచ్చిన్ని దినాలైతున్నా ఎనుగుల చిప్ప ఎనుగులనే ఉన్నదన్నట్టు ఉన్నదని అంటుంటే పబ్లిక్కు వాళ్ళు ఇస్తామన్న పథకాలు పక్కకు పెట్టి ప్రజాపాలన విజయోత్సవాల పండుగ పేరంట అని పెద్దెత్తున చేయాలని చూస్తుర్రట. ఒదికు రాష్ట్రంలో కౌలు రైతులు కష్టాలు పడుతుర్రు, అన్నదాతలు ఆగమైతుర్రు, అమ్మలక్కలకు నెలకు 2500 ఇయ్యలేదని నారాజులు ఉండ్రు, సర్కారీ స్కూళ్లు సత్యనాశు ఉన్నాయి, 6 గ్యారెంటీలు అమలు కాక ఆగమున్నది, మాటల్లో చెప్పినట్టు చెయ్యి సర్కారు పనితనం చేతల్లో లేదు, తుంటెత్తేసి మొద్దెత్తుకున్నంత పనైంది, పాలిచ్చే బర్రె నమ్మి తన్నే దున్నపోతును తెచ్చుకున్నట్టు అయ్యిందని పబ్లిక్ మొత్తుకుంటుంటే నవ్విపోదురుగాగా నాకేమి సిగ్గు అన్నట్టు ఎవ్వరు ఎంత ఎత్తి పొడిచినా కాంగ్రెస్ సర్కారు ఏలుబడి చక్కగా లేదని ఎక్కిరిచ్చినా సర్కారు ప్రజాపాలన విజయోత్సవాల పేరంటం పెట్టి డిసెంబర్ 1 తారీఖు నుంచి డిసెంబర్ 9 తారీఖు దాకా మొగులంతా ఏలుబు ఏర్పాట్లు పెద్దెత్తున చేసి పెద్ద పెద్ద కంపెనీలు విరుచుకొని పెట్టుబడులు పెట్టించేటట్టు నన్ను చూడు నా అందము చూడు అన్నట్టు ఏర్పాట్లు చేయాలని ఆఫీసర్లకు కూడా ఆర్డర్లు వేసిర్రట. అయ్యా ఉప ముఖ్యమంత్రి కం పైసల మంత్రి మల్లుబట్టి విక్రమార్క సారు ఓదికు మీ సర్కారు తాన రూపాయి లేదని అప్పుల మీద అప్పులు తెచ్చి కుప్పలోనే పోసి పెట్టవాడితిరి, సర్కారు భూములు మొత్తం అడ్డికి పావుచేరు అమ్మవాడితిరి, రేవంతాల సార్ను ఘోషణ రూపాయి వెళ్ళదని ఆయన చెప్తుంటే ఇప్పుడు లక్షల రూపాయలు ఖర్చు పెట్టి విజయోత్సవాల పండుగకు ఏర్పాట్లు చేసుడు అవసరమా? ఆ పేరంటాలకు అయ్యే ఖర్చు సీదా రైతుల ఖాతాలను ఇందిరమ్మ ఇండ్ల ఖాతాలను వేస్తే ప్రజలే అప్పుడు అసలైన ప్రజాపాలన పండుగ చేసుకుంటారు కదా అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు.